นี่คือบริเวณถ้ำพระยาคูเบียได้นี่ ไผบ่จักผู้ข้าปานทองคำพาชม พามาเบิ่งถ้ำพระยาคูเบีย บ้านอ่าง ตำบลนาตาล พระสวยพระงามเด้ เอาอันแบบลงมาแต่เทิงบ่ได้เพิ่นเว้า ยาคูเบียเว้า เอาลงมาแล้วก็มาเทนี่เดี๋ยวนี้ เทในถ้ำนี่ล่ะ นี่ ตอนเช้ามื้อนี้ผู้ข้าปานทองคำพาชม เอาถ้ำพระยาคูเบียมาให้เบิ่ง นี่ล่ะถ้ำพระยาคูเบีย สร้างโดยยาคูเบียเป็นผู้สร้าง ได้สร้างพระ บริเวณถ้ำพระ ตำนานผีกองก้อย ยาคูน้อยเห็นผีกองก้อยกันในถ้ำพระยาคูเบียนี่ล่ะ ยาคูเบียมาอยู่นี่ 3 ปีพอได้ อยู่ในถ้ำนี่ 3 ปี แต่เพิ่นก็เห็นคือกันผีกองก้อย แต่เพิ่นบ่บอกเด้ ไปเว้าเพิ่นฟังเพิ่นก็หัวเด้ ยาคูเบีย เว้ายาคูน้อยเห็นผีกองก้อยนี่แล้วนะ ถ้ำเจ้าอยู่หั้นแล้ว บอกเพิ่น เพิ่นไปอยู่วัดป่าเนาะ เลยไปหาเพิ่นแล้วผู้ข้าก็ได้เว้าให้เพิ่นฟังว่า ยาคูน้อยว่าคัก เพิ่นไปอยู่คืนหนึ่งรถ เพิ่นไปเห็นผีกองก้อย เพิ่นหนีว่าซั่น ยาคูเบียเพิ่นก็เว้า เพิ่นว่าผู้ข้า เพิ่นก็เห็นคือกัน เพิ่นเว้าหา อันผีกองก้อยอยู่ในถ้ำมันนี่ เพิ่นอยู่ 3 ปี เพิ่นก็เห็นคือกัน เพิ่นเว้า ยาคูน้อยเพิ่นว่าเพิ่นคัก เพิ่นสิมาอยู่ เพิ่นก็อยู่บ่ได้ เพิ่นเห็นผีกองก้อยในนี่ล่ะ บริเวณถ้ำนี่ล่ะนี่ คืนแรก คืนแรก แล้วเพิ่นก็หนี แล้วเพิ่นบ่อยู่ได้ เพิ่นย้าน เพิ่นย้าน นี่แหละตำนานผีกองก้อยของอาจารย์น้อยเห็น แต่ว่ายาคูเบียเห็นมาก่อนได้ ลาวมาอยู่นี่ 3 ปี เย็นได้ในบริเวณถ้ำมันเย็นได้ ถ้ำยาคูเบียนี่ ถ้ำพระตาพ่อ เขยบ้านอ่าง ตาพ่อคนบ้านม่วงคำพุ้นใด แต่เพิ่นไปเอาเมียอยู่บ้านอ่างเด้ เขาเรียกว่าถ้ำตาพ่อ ท่าตาพ่อแหละอันนี้ ไผบ่จักผู้ข้าปานคำเอามาให้เบิ่งนี่ล่ะ เขาว่าถ้ำตาพ่อหรือว่าถ้ำพระยาคูเบียแหละอันนี้ ว่างเวิ้งว่างนี่ได้ นี่ อันนี้จากไผได้มาเท อันหลังจากอันยาคูเบียนี่เลยได้ อันนี้ มีคนมาเทใหม่เลยอันนี้ มาเทแบบนี้ ผู้ใหม่เนี่ยมาเทนี่ ตอนนั้นหั้นยาคูเบียเฮ็ดคือตัวนี้ แต่ตัวนี้มาหั้น มาบัดนี้เห็นเทแบบนี้ จักเจ้าใดดอกมาเฮ็ดนี่ก็บ่จักดอกนี่ เป็นแท่นแบบนี้ได้ คล้ายๆกับหม่องเพิ่นหลับเพิ่นนอน หรือว่าหม่องนั่งสมาธิบ่หม่องนี้เนาะ แท่นพระหรือใดก็บ่จักได้นี่ เป็นสี่เหลี่ยมนี่ นี่ยังสงสัยอยู่เด้ ที่นอนบ่แม่นที่นอน แต่ก่อนมาบ่เห็นได้ลุงน้อยเนาะ บ่เห็นได้น้อยเนาะ บ่เห็นได้ แต่ก่อนบ่เห็นได้ แต่มา หลังจากยาคูเบียหนีไปแล้วก็มาเห็นใหม่เด้นี่ เขาเฮ็ดใหม่ตัวนี้ นี่ล่ะถ้ำพระยาคูเบีย ไผบ่จักผู้ข้าปานทองคำพาชมเอามาให้เบิ่ง ถ้ำพระเพิ่นแล้ว อันนี้อยู่ผู้เดียว 3 ปีได้ อยู่ในนี่ ตอนเช้ามื้อนี้ผู้ข้าปานทองคำพาชมเอามาให้เบิ่ง นี่ล่ะถ้ำพระยาคูเบีย บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย เป็นนี่แหละถ้ำพระยาคูเบีย